혹시 웃거나 기침할 때 원치 않게 소변이 새어나온 경험 있으신가요? 이런 증상은 일반적으로 요실금이라고 불립니다. 많은 분들이 단순히 나이 때문이라고 생각하십니다. 하지만 일상 속 습관이나 근육 사용의 변화와도 관련이 있는 경우가 많습니다. 오늘 영상에서는 요실금이 걱정되시는 분들께 일상에서 부담 없이 따라 해볼 수 있는 운동을 하나 소개해 드리겠습니다. 지금부터 자세를 먼저 잡아보겠습니다. 의자에 편안히 앉으셔도 되고 바닥에 누우셔도 괜찮습니다. 어깨와 복부에 힘은 빼고 호흡은 자연스럽게 유지해 주세요. 이제 핵심 포인트입니다. 소변을 참을 때 안쪽에서 살짝 조여지는 느낌, 그 감각을 떠올려 보세요. 배에 힘을 주는 것이 아닙니다. 엉덩이를 꽉 조이는 것도 아닙니다. 아래쪽에서 부드럽게 끌어올린다는 느낌입니다. 지금 함께 해보겠습니다. 천천히 조여줍니다. 하나, 둘, 셋. 그 상태를 유지합니다. 하나, 둘, 셋. 이제 힘을 풀어줍니다. 후 하고 완전히 이완합니다. 이 동작을 10회 정도 반복하시면 됩니다. 처음에는 유지 시간이 짧아도 괜찮습니다. 무리하지 않고 본인에게 편안한 범위에서 하시는 것이 중요합니다. 익숙해지면 유지 시간을 5초 정도로 늘려보셔도 좋습니다. 하루 2, 3회 아침이나 자기 전처럼 기억하기 쉬운 시간에 해보세요. 이 운동은 앉아서도 조용히 할 수 있어 일상 속에서 실천하기에 부담이 적습니다. 꾸준히 하다 보면 생활 속 불편함을 줄이는 데 도움이 될 수 있습니다. 만약 증상이 오래 지속되거나 혼자 관리하기가 어렵다고 느껴지신다면 개인 상황에 맞는 안내가 필요할 수 있습니다. 무료 상담이 필요하신 분들은 이 영상 아래 고정 댓글에 있는 링크를 눌러 신청하시면 됩니다. 앞으로도 일상에서 참고하실 수 있는 관리 관련 정보들을 차분하게 계속 정리해 드리겠습니다. 시청해 주셔서 감사합니다.